ތެދު މަގު ބަޔާންކޮށްދެއްވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެކަލާނގެ އެންގެވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި އެންމެހާ ކަމެއް މީސްތަކުންނަށް ފޯރުކޮށްދެއްވާ، އަދި އެފަދައިން މީސްތަކުންނަށް ރަނގަޅު ތެދު މަގު ބަޔާންކޮށްދެއްވެވި މި އުންމަތުގެ ނަބިއްޔާ، އެންމެ ފަހުގެ ނަބިއްޔާ. އެކަލޭގެފާނަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ރަސޫލު ބޭކަލަކު ވިޔަސް، ނަބީ ބޭކަލަކު ވިޔަސް، އެކަލާނގެ ނުފޮނުއްވަވާ. އެކަލޭގެފާނަކީ ނަބީކަން ޚަތިމް ކުރެއްވެވި ސާހިބާ، ނިންމަވާލެއްވި ސާހިބާ، އެންމެ ފަހުން ފޮނުއްވުނު ސާހިބާއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު އަހަރެމެންނަށް މި އުންމަތުގެ މީހުންނަށް ވަނީ ހެޔޮ ރަނގަޅު ކަމެއް އޮވެއްޖެ ކަމަށް ވަނީނަމަ، އެކަންކަން ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި އެފަދައިން ނުބައި ކަމެއް އޮވެއްޖެ ކަމަށް ވަނީނަމަ، އެކަލޭގެފާނު ވަނީ އެކަންކަމާ މެދުގަ އިންޒާރު ކުރައްވާ، އެކަންކަމާ މެދުގަ ރައްކާތެރިވުމަށް ވަނީ އަންގަވާފަ. އެހެންވީމަ މި އުންމަތުގެ މީހުންގެ ސަބަބުން ނުވަތަ މި އުންމަތުގެ މީހުންގެ ކިބައިން އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ސާހިބާ. ޤިޔާމަތް ދުވަހުގަ އެންމެ މަތިވެރިވެގެންވާ މަޤާމުގަ ވާނެ ސާހިބާ. އެކަލޭގެފާނަކީ ހުރިހާ ރަސޫލުންނާ ނަބިއްޔުންގެ ތެރެއިން ވެސް ހުރިހާ ނަބީ ބޭކަލުންގެ ސައްޔިދުގެ ގޮތުގަ ނުވަތަ އެންމެ ޚާއްޞަ އެންމެ މަތިވެރި ބޭކަލެއްގެ ގޮތުގަ ވެވަޑައިގެންފައިވާ ސާހިބާ. އެހެންކަމުން މި އުންމަތުގެ މީހުންގެ ފަރާތުން އެކަލޭގެފާނަށް އަދާކޮށްދޭނެ ޙައްޤުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮވޭ ލައްވާފަ. އެކަލޭގެފާނު އަހަރެމެންނަށް ވަނީ ޙައްޤު ތެދު މަގު އަހަރެމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. މި ދުނިޔޭގެ ޙަޔާތް އަހަރެމެން ހޭދަކުރާނީ ކިހިނެއްކަން، ކޮން ގޮތަކަށްކަން، އަހަރެމެންނަށް ކޮން ގޮތަކަށް، އަހަރެމެން ކޮން ގޮތަކަށް އުޅެގެންކަން ސުވަރުގެއަށް ވާޞިލުވެވޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްސަވާވޮޑިގަތުން ޙާޞިލު ކުރެވޭނީ. މި ހުރިހާ ކަމެއް އެކަލޭގެފާނު ވަނީ އަހަރެމެންނަށް ބަޔާންކޮށްދެއްވާފަ. މިގޮތުން އަހަރެމެން އެކަލޭގެފާނަށް އަދާކުރަން ޖެހޭ ޙައްޤުތަކެއް އެބަވޭ. އޭގެ ތެރެއިން އެއް ޙައްޤަކީ އެއީ، އެންމެ މުހިންމު އަދި ފުރަތަމަ ޙައްޤަކީ އެއީ، އެކަލޭގެފާނަށް އަހަރެމެން އީމާން. މާނައަކީ އަހަރެމެންގެ ތެދު ހިތުން ޤަބޫލު ކުރަން އެބަ ޖެހޭ، އެކަލޭގެފާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި ނަބިއްޔެއް ކަމަށް، ރަސޫލާ ކަމަށް، ނަބީކަން ޚަތިމު ކުރެއްވި ސާހިބާ ކަމަށް. އެކަލޭގެފާނު ވަނީ އެކަލޭގެފާނަށް ފޯރުކޮށްދެއްވި ރިސާލަތު ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެއްވާފަ ކަމަށް އަހަރެމެންގެ ހިތުން އަހަރެމެން ތެދުކޮށް ޤަބޫލުކޮށް ކަށަވަރު ކުރަން އެބަ ޖެހޭ. އެގޮތަށް ވުމަށްޓަކާ މީހަކު އިސްލާމް ވުމަށްޓަކާ ޝަހާދަތް ކިޔަން ޖެހޭ. މުސްލިމަކަށް ވުމަށްޓަކާ. އަދި އެފަދައިން އަހަރެމެން ތަކުރާރުކޮށް ކޮންމެ ބަންގިއެއްގަ އެބަ ގޮވާލެވޭ. އެކަލޭގެފާނުގެ ރަސޫލުކަމަށް ހެކިވުން. أشهد أن محمدا رسول الله. ﷲގެ ރަސޫލާ ކަމަށް އަހަރެމެން ހެކިވުން އެކަލޭގެފާނަކީ. އެހެންވީމަ އަހަރެމެން އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ އެންމެ މަތިވެރިވެގެންވާ އެއް ޙައްޤު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައި އެކި އާޔަތްތަކުގަ އެކަލޭގެފާނަށް މާނަ ﷲ އަށް ރަސޫލާއަށް އީމާންވުމަށް. އެހެން ﷲ ސުބްޙާނަހޫ ކުރައްވާފައި، فآمنوا بالله ورسوله. ފަހެ ތިޔަބައިމީހުން ﷲ އަށާ އަދި އެކަލާނގެ ރަސޫލާއަށް ތިޔަބައިމީހުން އީމާންވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީމާންވުމެއް ނެތި މީހަކު ހަމައެކަނި ﷲ އަށް އީމާންވިޔަކަސް އޭގެ ސަބަބުން ފައިދާއެއް ނުކުރާނެ. އޭނައަކީ މުސްލިމެއް ކަމަށް ނުބެލެވޭނެ. މުސްލިމެއްގެ ގޮތުގަ މިވަނީ މި ދެ ކަލިމައިން އީމާން. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއްވޭ އެހެން އިލާހަކު ނުވާކަން، ޙައްޤުވެގެން އަޅުކަމެއް އިލާހަކު ނުވާކަމަށް އީމާންވުމާއެކުގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލާނގެ ރަސޫލާކަން ހެކިވެ. އޭރު މުސްލިމެއްގެ ގޮތުގަ ވެގެން. އެހެން އެކަލޭގެފާނު އީމާންވުމީ އެންމެ ފުރަތަމަ އަހަރެން ބަޔާންކުރި އެނގޭ އެކަލޭގެފާނު އަދާކުރަން ޖެހޭ ޙައްޤު. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މި އުންމަތުގެ މީހުންގެ ތެރެއިން އެއްވެސް މީހަކު، ޔަހޫދީއެއް ވިޔަސް ނަޞާރާއެއް ވިޔަސް، އޭގެ އެއްވެސް މީހަކު، އެމީހެއްގެ ކައިރި އެމީހަކު އެކަލޭގެފާނަށް އީމާން ނުވާ ކަމަށް ވަނީނަމަ، އެމީހާ ވާނީ ނަރަކައިގަ. ސަލާމަތްވުމަށް އެއީ ވަރަށް މުހިންމު ކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އީމާންވުމަކީ. ކުރިން ބަޔާންކުރި އަހަރެމެންގެ އިސްލާމް ނުވަތަ މުސްލިމެއްގެ ގޮތުގަ ވެނީ މި ވަނީ އެކަލޭގެފާނަށް އީމާންވުމާއެކީ، އެކަލޭގެފާނު ރަސޫލުކަން ހެކިވުމާއެކީ. ދެވަނަ ކަމަކީ މި، ދެވަނަ ޙައްޤަކީ މި، އެކަލޭގެފާނު ދެކެ އަހަރެމެން ލޯބި. އެކަލޭގެފާނު ދެކެ އަހަރެމެން ލޯބިވާން މި ޖެހެނީ އެއްވެސް ޙާލެއްގަ އާދައިގެ މިންވަރަކަށެއް ނޫން. އާދައިގެ މިންވަރަކަށް. އަހަރެމެން މަޚްލޫޤެއް ދެކެ އީމާންވާ ކަމަށް ވުރެ ބޮޑަކަށް. މައިންބަފައިންނާ، ދަރިންނާ، އެކުވެރިންނާ، ރައްޓެހިންނާ، އަމިއްލަ ނަފްސަށް ދާ މި ހުރިހާ ފަރާތްތަކަށް ވެސް ބޮޑަށް އަހަރެމެން ލޯބިވާން ޖެހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެކަލޭގެފާނު އަހަރެމެން ލޯބިވާން ޖެހޭ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަނީ، لا يؤمن أحدكم. ތީގެ ތެރެއިން އެއްވެސް މީހަކު އީމާން ކަމުގައި ނުވޭ. حتى أكون أحب إليه من والده وولده والناس أجمعين. އެމީހެއްގެ ބައްޕަޔާ ދަރިންނާ އެންމެހާ މީސްތަކުންނަށްވުރެ ވެސް ބޮޑަށް އެމީހެއްގެ ކައިރީގަ ތިމަންކަލޭގެފާނު ލޯބިވެއްޖެ ވާނީ. އީމާންކަމުގެ ނެތި. އެހެން އަހަރެމެން އެންމެ ބޮޑަށް އަހަރެމެން ލޯބިވާން ޖެހޭ ފަރާތަކީ މަޚްލޫޤުތަކުން. އެންމެ އަހަރެމެން ލޯބިވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މަޚްލޫޤުތަކުގެ ތެރެއިން ވެއްޖިއްޔާ އެންމެ ފުރަތަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. ދެން އޭގެ ފަހުން މައިންބަފައިން މިފަދަ މި އަންނަނީ. އެއްފަހަރެއްގަ ޢުމަރު ބިން ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވަމުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އެކަލޭގެފާނާ މާނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދު އޮތް ލޯބި ބަޔާން ކުރައްވަނީ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ދަންނަވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، އޭ ﷲ ގެ ރަސޫލާ، ތިމަންގެ އަމިއްލަ ނަފްސަށް ފަހުގަ، ތިމަންގެ އަމިއްލަ ނަފްސަށް ފަހުގަ، ތިމަން އެންމެ ލޯބިވަނީ ކަލޭގެފާނު ދެކެ. ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް ފަހުގަ، އޭގެ ފަހުގަ ދެން އެންމެ ބޮޑަށް ލޯބިވަނީ ކަލޭގެފާނު ދެކެ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ ނޫނެކޭ ބަލަ. ނޫނެކޭ ބަލަ. ދެން ޢުމަރުގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، މިހާރު ތިމަންނާގެ އަމިއްލަ ނަފްސަށްވުރެ ވެސް ތިމަންނާ ކަލޭގެފާނު ދެކެ ތިމަންނާ ލޯބިވޭ. އަމިއްލަ ނަފްސަށްވުރެ ވެސް. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، آلآن يا عمر. މިހާރު ޢުމަރު، މާނަ އީމާންކަން އަސްލު ހުންނަންވާ ގޮތަކީ އެއީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަހަރެމެން ލޯބިވުމުގެ އެންމެ އިސް ކުރަންޖެހޭ. އެހެން އަހަރެމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާން ކުރެއްވުމަށްޓަކާ ޞަޙާބީ ބޭކަލުން، އެބޭކަލުންގެ އަމިއްލަ ނަފްސުތައް ވެސް ޤުރުބާން ކުރެއްވި. އެ އަމިއްލަ ނަފްސަށްވުރެ ވެސް ލޯބިވާންޖެހޭ ފަރާތެއްގެ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވާންޖެހޭ. އޭރުން ކިޔުންތެރިކަން އަންނާނެ. އަބަދުވެސް ލޯބިވާ ފަރާތަކަށް ވެސް ކިޔުންތެރިކަން އަންނާނެ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން ފަރާތެއް ދެކެ މާބޮޑަށް ލޯބިވެއްޖެ ކަމަށް ވަނީ އެ ފަރާތަކީ ކިޔުންތެރިވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވުރެ ބޮޑަށް. އެގޮތަކަށް ގެން ނުވާނެ. އެގޮތަށް އެންމެ ބޮޑަށް ލޯބިވާންޖެހޭ ފަރާތަކީ މަޚްލޫޤުތަކުން ކުރެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާން ކުރައްވާފަ. އަނެއް ކަމަކީ، އެންމެ ފުރަތަމަ ތިންވަނަ ތިންވަނަ ޙައްޤަކީ އަހަރެން ކަލޭގެފާނަށް އަދާކުރަން އަނެއް ޙައްޤަކީ އެއީ އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުން. އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާކުރުން. މާނައަކީ އެކަލޭގެފާނު އަހަރެމެންނަށް ކަމެއް ކުރުމަށް އެންގެވީމަ އަހަރެމެން އެކަމެއް ކުރުން. ނަހީ ކުރައްވާފައި ވަނީ އެކަމަކުން ދުރުހެލިވުން. އެކަންތައް އަހަރެމެން ކުރަން ޖެހޭ ކަމެއް. އެހެން އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާ. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ވަނީ، كل أمتي يدخلون الجنة إلا من أبى. ތިމަން ކަލޭގެފާނު އުއްމަތުގެ ހުރިހާ ކޮންމެ މީހަކު ސުވަރުގެ ވަންނާނެ. ތިމަން ކަލޭގެފާނު އުއްމަތުގެ ކޮންމެ މީހަކު ސުވަރުގެ ވަންނާނެ. إلا من أبى. ދެކޮޅު ހަދައިފި މީހުން ނޫނިއްޔާ. ކޮންމެ މީހަކު ސުވަރުގެ ވަންނާނެ. ދެކޮޅު ހަދައިފި މީހުން ނޫނިއްޔާ. ދެން ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަނީ، من يأبى يا رسول الله؟ އޭ ﷲގެ ރަސޫލާ، ކާކުހޭ ދެކޮޅު ހަދާނީ؟ ކާކުހޭ ދެކޮޅު ހަދަނީ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވެވި، من أطاعني دخل الجنة ومن عصاني فقد أبى. ތިމަން ކަލޭގެފާނަށް ކިޔަމަންތެރިވެއްޖެ މީހުން ސުވަރުގެ ވަދެއްޖެ. އަދި ތިމަން ކަލޭގެފާނަށް ކިޔަމަންތެރިވުމަށް ދެކޮޅު ހަދައިފި މީހަކު، އޭނާ ދެކޮޅު ހަދައިފި ސުވަރުގެ ވަނުން. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިޔަމަންތެރިވުމަކީ އެއީ އަހަރެމެން ކުރަންޖެހޭ ކަމެއް، އަހަރެމެން މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، قل إن كنتم تحبون الله فاتبعوني يحببكم الله. ކިޔަމަންތެރިކަން އަދާކުރުމާ ގުޅޭގޮތުން އެކަލޭގެފާނު ބާވާ ގުޅޭގޮތުން، އެމާނަ އެކަލޭގެފާނު އަހަރެމެން ކިޔަމަންތެރިކަން އަހަރެމެން އަދާކުރަންޖެހޭ. ކިޔަމަންތެރިވާންޖެހޭ އެކަލޭގެފާނު ފުރަތަމަ. އަނެއް ކަމަކީ، ތަބަޢަ ދެއްވި އާޔަތު ބަޔާންވާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، އަކުރުގެ އެކަލޭގެފާނުގެ އަހަރެމެން ލޯބި. އެ ލޯބި ފުރިހަމަވާނީ އަހަރެމެން އެކަލޭގެފާނަށް ތަބަޢަވެގެން. އެހެންވެ މި އާޔަތު ބަޔާން ކުރައްވާފައި، قل إن كنتم تحبون الله. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ﷲ ދެކެ ލޯބިވާ ކަމަށް ވަނީ ނަމަ، ލޯބިވާ ކަމަށް ﷲ ދެކެ ލޯބިވާ ކަމަށް ވަނީ ނަމަ، فاتبعوني، ފަހެ ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް ތަބަޢަވާށޭ. ތަބަޢަވުމަކީ ކޮބާ؟ ތަބަޢަވުމަކީ އަރަބި ތަބަޢަވުމޭ މި ކިޔަނީ މީހަކު ހިނގާފަ ދާއިރުގަ އޭނަގެ ފަހަތުން ހިނގަމުން ދިޔުން. އެއީ ތަބަޢަވުން. އޭނަ ހިނގާ ގޮތަށް އެ ހިނގާ ފިޔަވަޅުތަކުން މަތިން އެދާ ދިމާލަށް ދާ ދިޔުމަކީ ތަބަޢަވުން. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރެމެން ތަބަޢަވުމަކީ ކޮބާ؟ ތަބަޢަވުމަކީ އެކަލޭގެފާނު ދައްކަވައިދެއްވި އެކަލޭގެފާނު ދާ މަގުން އަހަރެމެން ދިޔުން. އެކަލޭގެފާނު ދައްކަވައިދެއްވި ގޮތަށް އަހަރެމެން ދާތީ. އެކަލޭގެފާނު ކުރިއަށް ވެސް ނުވާނެ. އެކަލޭގެފާނު ކަންކަމުގަ އިސްވެގެން ވެސް ނުވާނެ. އެހެންވީމާ، އެ ފަހަތުން ދާ ދިޔުމަށް ކިޔަނީ ތަބަޢަވުމޭ ކިޔަނީ. އެހެންވީމާ އަހަރެމެން އެކަލޭގެފާނަށް ތަބަޢަވުމީ އަދާކުރަންޖެހޭ އަނެއް ޙައްޤެއް. އަނެއް ޙައްޤަކީ، އަހަރެން އަދާކުރަންޖެހޭ ޙައްޤަކީ އެކަލޭގެފާނު އަހަރެމެން ނަމޫނާ ގޮތުން ރިވެތި އަޚްލާޤުގަ ކަންކަމުގަ އަޅުކަން ކުރެވުމުގަ މި ކަންތައްތަކުގަ އެކަލޭގެފާނު އަހަރެމެން ނަމޫނާ ގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފޮނުއްވެވި އަހަރެމެން ނަމޫނާ ދައްކަވައިދެއްވި. ކަންތައްތައް ކުރާނެ ގޮތް އަހަރެމެންނަށް ބަޔާންކޮށްދެއްވުމަށް. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ، لقد كان لكم في رسول الله أسوة حسنة. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ރަސޫލާގެ ކިބާގަ ރިވެތިވެގެންވާ ނަމޫނާއެއް. ނަމޫނާއެއް ކޮބާ؟ ނަމޫނާއަކީ އެއީ އަހަރެމެން އެކަލޭގެފާނު ދައްކަވައިދެއްވި ގޮތަށް އަހަރެމެންގެ އުޅުމާ ގުޅުން ބެހެއްޓުން، އަޚްލާޤު ބެހެއްޓުން، އަޅުކަން ކުރުން އެކަލޭގެފާނާ އެއްގޮތަށް ވީހާވެސް ތަބަޢަވުމަށްޓަކާ އަހަރެމެން މަސައްކަތް ކުރުން. އެކަލޭގެފާނު ނަމޫނާއެއް ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފޮނުއްވާފަ. އިނގޭނެ މިސާލަކަށް އަހަރެމެން އެއްޗެއްގެ ނަމޫނާއެއް ދައްކައިފަ ވަނީ ނަމަ، މިސާލަކަށް ހެދުމެއް އެއްޗެއް ފަހަން ދޭއިރު ނަމޫނާއެއް ދީފަ ވަނީ ނަމަ، އެ ފަހާ މީހާ ހިތަށް އެރި ގޮތަކަށް ހެދުން ރަނގަޅެއް ނުވާނެ. ނަމޫނާއެއް ދީފިއްޔާ ނަމޫނާ އެއްގޮތަށް މި ޖެހޭ ފަހަން. އެ ވަރަށް، އެ ގޮތަށް، އެ ބައްޓަމަށް، އެ ގޮތަށް ހުންނަންޖެހޭ. އެހެންވީމާ ނަމޫނާ މިދެނީ އެއާ އެއްގޮތަށް ދެން ކުރުން. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރެމެން ފޮނުއްވި ނަމޫނާއެއް ގޮތުން. އެހެންވެއްޖެ ކަމަށް ވަނީ އަހަރެމެންގެ ކަންކަން ވީވަރަށް ރަނގަޅުވެސް ކުރަން ޖެހޭނެ އެކަލޭގެފާނާ އެއްގޮތަށް އަޅުގަނޑުމެން ބެހެއްޓޭތޯ. އެކަލޭގެފާނު ހުރިހާ ދާއިރާއެއް ހަމަ އަޅުކަން ކުރެއްވުމުގަ، ރިވެތި އަޚްލާޤުގަ، ގޭތެރޭ ކަންތައް ކުރުމުގަ، މުސްލިމެއްގެ ހައިސިއްޔަތު، ވެރިއެއްގެ ހައިސިއްޔަތު، ގާޒީއެއްގެ ހައިސިއްޔަތު، މި ކޮންމެ ކަންކަމެއް ހުރިހާ ކަމެއް އެކަލޭގެފާނު އަހަރެމެންނަށް ނަމޫނާ ދައްކަވައިދެއްވާފަ. އޭގެ ފަހުގަ ހަވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވާ ޙައްޤަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދާކުރަންޖެހޭ އެންމެ ފަހު ޙައްޤެއް ގޮތުގަ ބަޔާންކޮށްދެވޭނީ، މިނޫނަސް ބައިވަރު ޙައްޤުތައް ހުރި. އެހެންނަމަވެސް، ހަވަނަ ޙައްޤެއްގެ ގޮތުގަ، ފަހު ޙައްޤެއްގެ ގޮތުގަ ބަޔާންކޮށްދެވޭނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ލައްވާފައިވާ ކަމެއް އެއީ އެކަލޭގެފާނުގެ ނަންފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރައްވާފައި. އެހެން އެކަލޭގެފާނަށް އަހަރެމެން ޞަލަވާތް ކިޔުމާ ކަންކަމަކީ މީ އަހަރެމެން ކުރަންޖެހޭ ކަމެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކަލާނގެ ވަނީ އަހަރެމެންނަށް ބަޔާންކޮށްދެއްވާފައި، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. އަހަރެމެންނަށް ކޮންމެ ޚުޠުބާއެއް ވެސް އެބަ މިކަމުން ހަނދާންކޮށްދެވޭ. ޚާއްޞަ ގޮތެއްގައި ހުކުރު ދުވަސް މިވަނީ އެކި ސުންނަތްތައް ބަދަލުވެގެންވާ ގޮތުގަ ލައްވާފައި މައްޗަށް ޞަލަވާތް ކިޔުން. އެހެން ﷲ މަލާއިކަތުން އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތް ކިޔަވަތީ. އެ އީމާންތެރި މުސްލިމުންނަށް ތިބާމީހުން ވެސް އެކަލޭގެފާނަށް ޞަލަވާތް ކިޔަވާށޭ، އެކަލޭގެފާނު މައްޗަށް ސަލާމް ދެއްވުމުގައި ތިބާމީހުން ދުޢާ ކުރާށޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުވެސް ކުރައްވާ. އަދި އެއާއެކީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ތިމަން ކަލޭގެފާނު މައްޗަށް އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔަވައިފި މީހާ، އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔަވައިފި ކަމަށް ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް 10 ފަހަރު ޞަލަވާތް ކުރައްވާނެ. އެއްފަހަރު ޞަލަވާތް ކިޔަވައިފި މީހަކަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ނަންފުޅު ވަނީ މަތި ކުރައްވާފަ. އެހެން އެކަލާނގެ ޙަދީޘް ކުރައްވާފައި، ورفعنا لك ذكرك. އަދި ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ޛިކުރު، ކަލޭގެފާނުގެ ނަންފުޅު ތިމަން ރަސްކަލާނގެ މަތިވެރި ކުރެއްވެވީ. އެހެން އަހަރެމެން ނަމާދުތަކުގަ އެކަލޭގެފާނުގެ ނަންފުޅު ގެންނަވާ. ކޮންމެ ބަންގިއަކާ އެކީ އެކަލޭގެފާނުގެ ނަން ގެންނަވާ. މީ އަޅުގަނޑުމެން އިސްލާމަށްޓަކާ މީހަކު މި އުޅެވޭ ކަމަށް ވަނީ އެކަލޭގެފާނުގެ ނަންފުޅު ގެންނަވާތީ. އެހެން މިގޮތަށް ގޮސް އެކަލޭގެފާނުގެ ނަންފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މަތިވެރި ކޮށްދެއްވާފަ. އަދި އެކަލޭގެފާނުގެ ޛިކުރު ކުރުމަކީ ޘަވާބާ ދަރުމަ ހުރި ކަމެއްގެ ގޮތުގަ އެކަލާނގެ ވަނީ ލައްވާފަ. ޚާއްޞަ ދުވަހެއް އަހަރެމެންނަށް ވަނީ ލައްވާފަ. ޚާއްޞަ ދުވަހެއް. އަބަދުވެސް އަޅުގަނޑުމެން އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތާ ސަލާމް ދެއްވުމުގެ ދުޢާ ކުރަން. އެހެނަސް ޚާއްޞަ ގޮތެއް ހުކުރު ދުވަހަކީ އެއީ މާތް ޚާއްޞަ ދުވަހެއް. އަދި އެކަލޭގެފާނު މައްޗަށް އެކަލޭގެފާނު އުއްމަތުގެ މީހުން ޞަލަވާތް ކިޔީމަ، އެ ޞަލަވާތް އެކަލޭގެފާނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ޚާއްޞަ މަލާއިކަތް ބޭކަލުންތަކެއް ލައްވާފަ. އެހެންވީމަ، މިގޮތުގެ ކަންކަމަކީ މީ އަހަރެމެން އެކަލޭގެފާނަށް އަހަރެމެން އަދާކުރަންޖެހޭ ޙައްޤުތައް. މި ކުރިން ބަޔާންވެދިޔަ ގޮތަށް އެކަލޭގެފާނަށް އަހަރެމެން މުހިންމުވުމާ، އެކަލޭގެފާނު ދެކެ އަހަރެމެން ލޯބިވުމާ، އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުމާ، އެކަލޭގެފާނަށް ތަބާވުމާ، އެކަލޭގެފާނުގެ އަހަރެމެން ރިވެތި ނަމޫނާ ލިބިގަތުމާ، އަދި އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތް ދެއްވުމުގައި އަހަރެމެން ދުޢާ ކުރުން. މި ޚާއްޞަވެގެންވާ ޙައްޤެއް. އެހެންނަމަވެސް ބަޔާންވެދިޔަ ގޮތަށް މިނޫންވެސް އެކި އެކި ޙައްޤުތައް އެކަލޭގެފާނަށް އަހަރެމެން އަދާކުރަންޖެހޭ އެތަކެއް ޙައްޤުތައް އެބަވޭ ލައްވާފަ. ކޮންމެވެސް ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ހިދާޔަތް ދެއްވާ. އަހަރެމެންނަކީ އެކަލޭގެފާނުގެ މަތިވެރި ހިދާޔަތުގަ ސާބިތުވެގެންވާ ބައެއް ކަމުގަ ލެއްވެވުން. އަދި ޤިޔާމަތް ދުވަހުގަ އެކަލޭގެފާނާ އެންމެ އަރިސްވާނެ މީހުންގެ ތެރޭގަ އަހަރެމެން ލެއްވެވުން. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. މިހާރު މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ކޮންމެސް ބޭކަލަކު ދަންނަވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ތިމަންގެ އަމިއްލަ ނަފްސަށް ފަހުގަ އެންމެ ބޮޑަށް ތިމަންނަ ލޯބިވަނީ ކަލޭގެފާނު ދެކެ. އެ ކޮން ބޭކަލެއްތޯ ވިދާޅުވީ؟ ޢުމަރުގެފާނު. ވަރަށް ރަނގަޅު. ޢުމަރުގެފާނު. އަނެއް ސުވާލަކީ، ޙަދީޘްގަ ބަޔާން ވެގެންވެއްޖެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތް ކިޔާފި ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިތައް ފަހަރު މިކަން ޞަލަވާތް ލައްވަނީ؟ 10. އެއްފަހަރު ޞަލަވާތް ކިޔާފި ކަމުގަ ވަނީ ނަމަ، 10 ފަހަރު ޞަލަވާތް ލައްވާނެ. އަނެއް ކަމަކީ، އަނެއް ސުވާލަކީ، ދެންމެ ބަޔާން ވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް ދެ ވާހަކަ. އޭގެ ތެރޭ ކޮބާ ތިން ޙައްޤަކީ؟ ހަތް ބަޔާން ކުރޭ. އޭގެ ތެރޭ ތިން ޙައްޤަކީ ކޮބާ؟ ހަތް ބަޔާން ކުރޭ. އޭގެ ތެރޭ ތިނެއް. ޖަވާބު ދޭ ކުދިން ޖަވާބު ދޭ ބަލަމާ. ކޮބާ؟ ޙައްޤެއް އަދާކުރުމުގެ ވާހަކަ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެހެންނަމަވެސް އޭގެ ތެރޭ ތިން ޙައްޤެއް ބުނެލި. ކޮބާ؟ އެހެންވީމަ އެކަލޭގެފާނަށް ތަބާވުމާ، އެކަލޭގެފާނު ދެކެ ލޯބިވުމާ، އެކަލޭގެފާނު ޞަލަވާތް ކިޔުމާ. އެހެންވެ ތިން ޙައްޤެއް. އޭގެ އިތުރުން ހަމަ އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުމާ، އެކަލޭގެފާނު ކިބައިން ނަމޫނާ ހޯދުމާ މިކަންކަމުގެ ވާހަކަ ބަޔާން. އެހެންވީމާ މި ދަރުސް ނިންމާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم.